ఇది చూడండి, ఇది కేరళలో జరిగిన సంఘటన. ఆ ఫుట్పాత్ ఉండేదే మనుషులు నడవడానికి. ఆ ప్లేస్ లో కూడా బండి తీసుకెళ్తే మనుషులు ఎక్కడ నడుస్తారు? వాళ్ళ నెత్తి నడుస్తారా? ఆవిడైతే మంచి పని చేసింది. పో, వెనక్కి పో, వెనక్కి పో అని చెప్పడం చూసారా? ఉండాలా, ఇలాంటి వాళ్ళు ఖచ్చితంగా ఉండాలన్నమాట. లేకపోతే పోతా ఉంటే కూడా మనుషులు పోయే దాంట్లో కూడా పోయి మన మెత్తి మీద నుంచి పోతారు, మనల్ని యాక్సిడెంట్లు చేస్తారు. అది నీకు అంత తొందరగా ఉంటే ఒక గంట ముందే బయలుదేరి ఉండొచ్చు కదా, అంత ట్రాఫిక్ అనుకున్నంటే. ఇలాంటి వాళ్ళు ఉండాలబ్బా. నిజంగానే బాగా చెప్పింది. పో, వెనక్కి పో, వెనక్కి పో అని చెప్పింది. సూపర్ గా చెప్పింది ఆవిడైతే.